މި ނިމިގެން ދިޔަ ލައިފް ސްކިލް ޕްރޮގްރާމްގަ ބައިވެރިވި ހުރިހާ ސޯޝަލް ވޯކަރސްއަށް ވެސް ވަރަށް މުހިއްމު، ވަރަށް މައުލޫމާތުން ފުރިގެންވާ ސެޝަންތަކަކަށް މި ޕްރޮގްރާމް ވެގެން މި ދިޔައީ. އަދި މި ޕްރޮގްރާމުން ދަސްވެގެން މި ދިޔަ ސްކިލްތަކާ އެއްޗެހި ސޯޝަލް ވޯކްގަ ބޮޑަށް މި މަސައްކަތް ކުރަނީ ކުޑަކުދިންނާ އެކުދިންގެ އާއިލާތަކާއެކު. އެކުދިންނަށް މި ސްކިލްތައް ދަސްކޮށްދެވުނީމަ އެކުދިންގެ ދިރިއުޅުމުގެ ފެންވަރު ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އޭގެ އިތުރުން އަމާން ހިޔާތަކުގަ މިތިބޭ ކުދިން މުޖްތަމަޢުއަށް ނެރޭއިރު، އެކުދިންނަށް މި ސްކިލްތައް އަޅުގަނޑުމެންގެ ސޯޝަލް ވޯކަރސްގެ ފަރާތުން ދަސްކޮށްދެވުނީމަ، އެ ކުދިންގެ ދިރިއުޅުމުގެ ފެންވަރު ހަމަ އިތުރަށް ރަނގަޅުވެ، އެކުދިންގެ މުސްތަޤްބަލް އުޖާލާވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން.